이거 하니까 한 학기 끝나는 것 같죠? 시작할 테니까 자, 강사님들로 일어서세요. 자, 시작의 시간입니다. 선생님, 6번 감사합니다. 네. 이거 되게 멋있다. 이거 어떻게 하신 거예요? 몰래 이렇게 세 개를 차요? 이름 나온 거 없어? 붙이신 거? 물을 쳐야죠. 판매도 하는 거예요. 나 주변가 잘 있었는데. 씨, 자기 여기 이름 안 써. 좋으면 살라고. 선생님, 6번 앞에 나왔습니다. 여기 아니 여기. 이게 금성이 아니에요? 여기